గౌరా పెద్దగరా సెకండ్ అందరికి మా శివరాత్రి శుభాకాంక్షలు. మచ్చుగుండం పండుగ కరేట్ వారు అందరు జాగ్రత్తగా ఎల్లుడు. బైకుల మీద వెళ్ళేటోళ్ళంతా మెల్లేసి వెళ్ళుడు. కోర్లు లేకపోతే ఏం వెళ్ళవని భయం వెళ్ళిపోతా ఉన్నాడు. శుభారం వెళ్ళి శుభారం వచ్చాడు. పొద్దుకి వెళ్ళేటోళ్ళు ఫోన్లు జాగ్రత్త. మధ్యాహ్నం వెళ్ళేటోడు మంచి నీళ్ళు పట్టుకున్నాడు. పెందాలు వెళ్ళేటోడు పెరుగన్నం పట్టుకున్నాడు. అస్సలు వెళ్ళని వాళ్ళు మాత్రం పల్లకి ఇంటికి తోడే ఉన్నాడు. లేండోడ్లా ఈ వచ్చేటి వీడియో చూశాడు. ఏడు ఎటు ఇంత పెందాలు తింగురం సకలం వాళ్ళు అంతా అయిపోతాయి. ఏటు వెళ్ళిపోతాం కానీ అదో ఎరగామని నేను మా శివరాత్రి ఏమో మచ్చుకున్నాక బయలుదేరి వెళ్దామని. అచ్చిరేమో నేను మర్చిపోతున్నాయి. గడియ ఆగు అంతే, నేను కూడా తయారైన వస్తానే. ఇప్పుడు పెందాలు వెళ్ళి వచ్చేదాంనా? పొద్దుకి మళ్ళా వెళ్దామే. పొద్దుకి మళ్ళా ఏందావా ముసేలు వండుకు పెసాలు తగుల్లా గాని బొట్టే అప్పుడు తిరిగింది సాలదా కానీ ఇప్పుడు మళ్ళావా? లేదు బా పొద్దు పూట జాతర చూసి బొల్లెడు సంవత్సరాలు అయిపోతున్నది. అందుకే పొద్దు పూట గడియ వెళ్ళి వచ్చేదామే. అంతే ఇంకా అంతే, నీకు పొద్దుకి పట్టుకోలేము. ఇంకా ఆ స్టేజ్ కింద అంతా నీవేంతా ఇలాగో జుబ్బుకు జుబ్బాడు జుబ్బుకు జుబ్బా అలాగా కొనుతా ఇలాగో. అలాగ ఇక్కడ ఉంటాను బా చుప్పుకు చుమ్ముకు జుమ్ముకు చుప్పుకు జుమ్ముకు ఇలాగ ఇక్కడ తనలే. మరి ఎలా వెళ్దాం? నీ బైక్ పడతావా కార్ పడతావా? ఎలాగ సేదామే? బైక్ పడితే బడా అయిపోతుంది, కార్ పడతామంటే కష్టం అయిపోతుంది. కారు పడితే కష్టమైన కథ. బైక్ వెళ్తే 50 రూపాయలు పెట్రోల్ చాలు. కార్ మోస్తుందంటే ఒక 500 కొట్టించవాలి. అందుకే కష్టం అయిపోతుంది అంత తినలే. ఏ బైక్ కూడా మిగిలిపోతుంది. నాకు తిన్న నడక పట్టేదంపా. నీ భలే చెప్తాంతి బా. నడక పడతామంటే మచ్చగుండ మెల్లేలోపు మనిషిలాగా ఉండడం అది. మరేం చేద్దాం? నువ్వు అలాగంత ఇలాగంటున్నావు, ఇలాగంత ఎలాగంటున్నావు. సైకిల్ పట్టడం లేకుంటే నీవేమన్నా మర్యాద రామన్నా సినిమాకి సునీల్ అంత అంతే అలాగా. ఆ సినిమా కోసం 100 కిలోమీటర్లను వెళ్ళిపోతుంది. ఇక్కడ నుంచి 1 కిలోమీటర్ తొక్కితే అయితే కసస వచ్చేస్తుంది నీకు. అప్పుడు మచ్చగుండం కాదు, నీకు డైరెక్ట్ పాడేరు ఏరి హాస్పిటల్కి జాయిన్ చేసాడు ఆయన. ఏడు బాగుంతా సింపుల్ చెప్పేస్తాంతి. ఏదో కాన్వెంట్ కు జాయిన్ చేస్తానన్నట్టు చెప్తాంతి నువ్వు. మరి నీ చెప్పేడు తగుకు అలాగే ఉన్నది. మరేం చేద్దామంతే చెప్పు. మరి ఇదంతా కాదే, నేను ఒక 25 ఇస్తాను, నీ ఒక 25 కలుపుకొని శుభ్రం 50 రూపాయలు పెట్రోల్ వేసి బండికి వెళ్ళి వచ్చేద్దాం. మరి ఇప్పుడు వెళ్ళడానికి 25 ఇస్తావులే. మరి పొద్దుకి ఎలా చేద్దాం? అలాగంతా ఒక పని చేస్తాను. నేను ఇప్పుడు వెళ్ళి రావడానికి నీకు 25 ఇస్తాను తిను కదా. ఇప్పుడు తీసి పట్టుకొని నాకు వగ్గాయి, నీ వచ్చాయి. నీవు ఎలాగో పొద్దుకి వస్తావు కదా, అప్పుడు నాకు మళ్ళీ తీసుకొని వచ్చాయి. అబ్బారే అమ్మా, ఏం తెలివి బావా నువ్వు. ఏం తెలివి కాదురా బాబోయ్, నా తెలివే. పో మరి బయలు తయారయ్యో. మరీ అంత పెందాలే నాకై. నీవేమన్నా అక్కడ పంతులాగా పూజ చేయాలన్నట్టే. పెందాలంతా అంతే. బొల్లెడు జనాలు వచ్చేస్తారు కదా బా. కొంచెం పెందాలు వెళ్తామంటేనే పూజ అయిపోయిందంటే వచ్చేస్తాంలే. అదో ఇందాకలే చెప్తున్నా నీకు, నేను ఇక్కడ ఎంతను పొద్దుకి దాకా అని. నీవే వెలుగని వచ్చాయి మళ్ళా పొద్దుకి ఇక్కడ. లేకుంటే మళ్ళా ఒక 25 కాదురా బాబు. అంతా పిసుకునేందాక అయిపోతున్నాయో బా. ఇప్పుడు పిసుకుంటేనే తర్వాత రిస్క్ ఉండదు. పోగురాలు పొద్దుకి ఏంది బా? పోగురాలు ఏంది ఎవరు కానీ నేను ఈ జబర్దస్త్ వాళ్ళు వస్తున్నారు, అందుకు వెళ్దామనిలే. అబ్బా టీవీ కచ్చాడు జబర్దస్త్ లా. ఎవరెవరు వస్తున్నారా? ఇమానియల్ ఉన్నాడు కదా. ఓ కర్రింగుతున్నాడు వాడా. ముందుల తల మళ్ళీ ఒక 1/2 ఎకరం పోయింది. ఏ బావాడే మళ్ళామో పంచు ప్రసాద్ న ఈ డీకి డెన్సిడ్ మాన్సిన మళ్ళీ హరిత అన్నారు కదా జబర్దస్త్ వారు వస్తున్నారులే. అంతే బావా, అంతే పొద్దుకి నీకు పట్టాలేము ఇంకా. ఏందా బా పట్టావు? పట్టే ఉండలే లేకపోతే తప్పిపోవడం. అబ్బో పర్వాలేదే, నేడు రేపు నీకు కూడా మంచి జోకులు వేస్తుంది. పో బా వెలుగని తయారయ్యే గాని ఉండు బా వెళ్ళి వచ్చేస్తానులే. ఏమన్నా సీర కట్టి కూడా మగన్ తయారైరా అంతే. నీ బోదా నేను వద్దు అందేనా కానీ కడితే కట్టి కొనవారు. ఒట్టుగా నీ మాత్రం భలే తయారవుతాయి నా మీద. గడి ఆగు అయితే ఇలాగ వచ్చేస్తాను, చిటికెళ్ళి వచ్చేస్తాను. ఏం బావా మీలో ఎవరు కోటీశ్వరకు నాగార్జునలో కానీ చిటికెళ్ళి వచ్చేస్తాను తంతి. గొప్ప చికాకు అయిపోతున్నది నీతో. ఎలా చెప్పినా కష్టం అయిపోతున్నది. ఎలాగనే చెప్పాకు, నీ గెజ్జితోనే చెప్పు. అంతేరా, నాకు మొదలు ఇచ్చిన నా పని అంతే. నీకు జోరరా బాబు, నాకు వగ్గాయి. నీకేమన్నా నేను పట్టి ఉంటినా కానీ వగ్గాయి అంత అంతి. ఈ బాధనతో ఉండు, నేను తయారై వచ్చేస్తాను. పో మరి పో వెళ్ళి వచ్చే పో.